어머, 근데 어디서부터 어디까지가 줄인지를 모르겠네요. 줄이 너무 많이 서가지고. 일단 등록을 해야 될 것 같아요. 왜? 그래요, 지금 비상이에요. 110. 지금 말이 안 되는 거 아니에요? 왜? 네. 아니 나 어디 전화 부른 줄 알았어. 제가 전화 보시면 지금 얼굴 좀 굳어 있어요. 그래서 아니 근데 이거는 못 먹을 것 같은데 야. 오늘? 와 116은 아니 뭘 먹는 건데? 뭐야 뭐 쓰는 거야? 지금 얼마나 기다리고 계세요, 지금? 저희 2시에 웨이팅 거. 2시요? 잠깐만 4시간을 웨이팅하셨다고 이군요? 네, 기본이었어요. 얼마나 기다리셨어요? 저희는 이제 4시부터 해서 2시간. 2시간? 2시간? 몇 번째예요? 저희 이제 18분 남았고요. 근데 18번째면 거의 1시간 더 기다려야 되는 거야. 앉아서 기다리실 거예요? 그 정도예요, 이제? 저 저녁 시간을 위해서 낮부터 웨이팅을 걸어주셨대요. 와. 아니 그러면 지금 이게 점심 먹고 바로 가가지고 웨이팅을 해야 저녁을 먹을 수 있는 거예요. 그럼 여기가. 이게 뭐야? 어머, 근데 저거 모르고? 뭔데? 아니 뭔데? 아니, 저런 거 처음 봐가지고. 아니 뭘 봤는데? 뭐야 뭔데? 저게 뭐야? 닭이야? 그러니까 저 전기구이 통닭 그런 장작구이? 아니, 저게 닭이랑 삼겹살은 봤어도. 이게 뭐야? 어머. 저런 비주얼 처음 보지 않으셨어요? 처음 보니까 너무 저도 신기하지. 처음 봤어요, 진짜. 껍데기를 장작구이로 한다고? 아니 껍데기 때문에 저렇게 줄을 쓴다고? 희한하다. 어머 진짜. 앉으세요. 앉으세요. 뭐, 애기 앉아야 되는 거 아니에요? 여기 기다리시는 거예요? 저희 금방 들어가요. 몇 시간 기다리셨는데요? 그러니까 저기 기본 다 2시간을 그냥 기다리시고 계시네. 2시간은 기본이네요. 무섭다. 그럼 여기 와보셨어요? 드셔보셨어요? 어머나, 처음 봐. 지금. 어머니. 그렇지 인터뷰해야지 인터뷰. 네. 여기 뭐 드셔보시고 또 맛있어서 오신 거예요? 또 맛있고요. 껍데기도 맛있어요. 껍데기. 껍데기 맛있어요. 딱 그 2개가 뭔데? 있으신가 보다. 딱 2개 얘기하시죠. 아 껍데기가 메인이 아니구나. 그러니까 잠깐만 껍데기가 메인이 아니네. 네. 땡땡땡땡땡 5글자. 땡땡땡 5글자. 어머 눈이 뒤집혔다. 육즙도 팡팡이다. 이거 뭐야? 이게 뭐야? 왜 고기 이거? 고기. 지금 좀 있으면 다 들어가시는 거예요. 몇 번? 어머 날이 너무 어두워졌어. 사이드 추천. 우리 안 햇님이만 드셔보셨어요, 속박이야. 저는 진짜? 아이고 계속 바뀌네. 보셨어요? 세 번째인데 오늘. 오! 웨이팅이 너무 사람이 많아가지고. 뭐야? 세 번째 남았다면서요. 열일하세요. 옆자리 화이팅! 이 사람들 뭐야? 무슨 야무지게 돌린 거네요. 맛있게 드세요. 술도 한 잔 맛있게 하시고. 아니 10시 마감인데 그러면 지금 괜찮은 거야? 와 나는 근데 이거 혼자 기다리셨다는 게 참 2시간 반. 야 2시간 30분을 기다렸는데도 줄 서는 게. 네. 들어가실게요. 네, 감사합니다. 이제 눈물 너무 고생했다. 3시간. 제가 추천받은 게 이제 돼지 생갈비랑 돼지 생갈비. 네, 바로 돼지 생갈비? 돼지 생갈비입니다. 돼지 생갈비 드셔보신 적 있으세요? 저 한 번도 안 먹어봤어요. 돼지 갈비를 많이 먹지 그 양념을 안 한 돼지 생갈비요? 돼지 생갈비? 저도 근데 먹어는 봤어요. 근데 좀 잘하는 곳은 없더라고요. 냄새가 좀 나고. 그럴 수 있지. 그래서 양념을 하잖아요. 그쵸. 근데 여기는 진짜 생갈비인데. 생갈비는 성인 4명이서 먹으면은 몇 인분 정도 먹을까요? 7인분이요? 6인분이요? 그러면 10인분으로 주시면 것 같아요. 10인분 주시고. 뭐야? 그렇지. 그냥 뭐 말도 필요 없어요. 우리 그냥 한님 사원의 그 주문량은요 줄 서는 시간에 비례합니다. 그럼요. 오늘은 뽕 뽑고 가야겠다. 약간 그런 그렇죠. 마음이 있죠.
어머. 10인분 주시고 이 껍데기는 풀죠. 와, 괜찮네. 합리적이야. 이거 판 주문 제작하신 거죠? 네, 맞아요. 숯불은 숯불이지만 그 위에 판이 그 완전 석쇠처럼 우와, 뭐야. 일정한 온도를 유지하기 위해서 자체 제작가 두꺼워요, 조금. 그래서 주물판을 좀 사용하시는데 물판 너무 좋죠. 많이 놀라셨네. 그렇지. 한번 찍어봐도 될까요? 어머, 좋네요. 어머, 여기 약간 플레이팅의 진심이시다. 감자랑 이 꽈리고추네요. 비계 마음에 들어. 비계. 저 비계 좋아하거든요. 마블링. 이 돼지 마블링이 참 좋습니다. 근데 살을 되게 좀 도톰하게 쓰셨네요. 이렇게 도톰한 생갈비는 본 적이 없거든요, 아직까지. 와. 여기 고기 굽는 스타일 너무 좋다. 처음에 딱 구웠을 때 오버쿡 된 것처럼 완전 바삭하게 익는 거 정말 좋아하거든요. 그렇죠. 그렇지. 와. 그래야 안에 육즙을 가두거든. 아. 아이고. 오래 기다렸거든. 그렇죠. 야, 진짜 잘 구웠다. 와. 와. 좋은 소금에 살짝 찍어드릴게요. 아, 네, 감사합니다. 구운 소금. 감격스러워. 아, 이야. 야야야야야야야야야야야. 되게 탱글탱글하다. 비주얼. 육즙 떨어지는 거 봐. 어머머. 어머. 윤기가 아주 그냥 자라르르. 첫 점이야. 어머. 눈 떴다. 눈이 희번뜩. 와, 눈 떴어. 눈을 떴구나. 어떻게 된 거야? 아니, 한 입 먹는 순간 감칠맛이 확 올라오네요. 왜? 생갈비죠. 네, 맞아요. 이거 이렇게 생으로는 이런 맛이 날 수가 없는데. 백돼지야. 백돼지입니다. 진짜 지방이 정말 많네요. 되게 두툼하거든요. 이 고기 자체가 두터우니까 너무 안 익을 수 있잖아요. 그렇지. 칼집 살짝 네, 내가지고. 그래서 칼집을 다 내줬더라고요. 그렇죠. 그래, 고기는 칼집을 내야 더 맛있지. 반나절 정도 수분을 날리는 과정을 거치는데요. 육향이 더 진해지죠. 되게 핑크 완전 색깔이 더 이뻐지네요. 야. 막이다, 진짜. 그렇지. 더 쫀쫀해지거든, 저게. 그러니까. 이 비계 부분 있잖아요. 이 지방층이 쫀득쫀득해요. 기름이 약간 여기에 좀 묻고 흘러도 느끼한 맛이 아니에요. 그냥 고소한. 너무 신선한 게. 와, 저 지글지글 봐봐. 지글지글. 어머나. 근데 향은 돼지갈비 향이 뒷향이 엄청 진해요. 생갈비로 이런 향 느끼기 쉽지 않거든요. 일반 삼겹살 숙성 느낌이랑 또 완전히 다르네요. 또 힘들어. 아우, 정말 또. 맛있네. 아니, 쉼 없이 드시네요, 진짜. 아유. 어머. 와. 근데 질이 너무 좋다. 젓갈 향이 굉장히 진한 편이에요. 누른 게 또 고기랑 되게 잘 어울리거든요. 야.
근데 액젓을 되게 좋아한다고 느껴지시는 게 여기에 소금장 있잖아요. 소금장에 여기 새우젓이 들어가 있어요. 특이하게. 이런 거 처음 봤어요. 새우젓 들어가 있어요. 아 저거 소금장인데 소금장에? 이제 위에 마늘이고 볶은 다진 마늘에 이제 새우젓이랑 참기름을 섞어서 만드시는데요. 진짜 맛있겠다. 오징어 비빔자, 흑기쌈장, 마늘 참기름, 가미, 고운 소금, 그다음에 겨자빵 가루 볶고요. 빵빵빵가 젓갈 위에 올라가고. 이게 뭐야? 근데 너무 그 특이하다. 조합을 기가 막히게 찾으신 것 같아요. 약간 페어링이 좀 색달라서 더 약간 그러니까, 기대가 어머. 된다 여기가. 그리고 여기는 장아찌 종류부터 김치까지 전부 직접 만드신다고 해요. 아 진짜? 아, 여기 괜찮은데? 이거 드시면 맛있어요. 이거 진짜 궁금하다. 마늘 참기름. 입맛 싹 가시지. 그래. 그럼. 와, 근데 이거 어떻게 이걸 생각하셨을까요? 새우젓이 감칠맛을 갑자기 끝맛을 엄청 올려줘요. 남아있는 게 약간 젓갈의 그 감칠맛이 살짝 남는 게 이건 감칠맛이겠구나. 고깃집 가면은 이 양파 같이 먹는 거 있잖아요. 이거 안 먹거든요, 잘. 이게 뭔가 좀 떨어지는 느낌이 항상 들었어가지고. 와, 여기 이 국물 자체가 일반 국물하고 달라요. 약간 은근히 달큰한 맛이 있어서 그렇지, 왠지 양파가 달콤한 맛이 있잖아. 이 조합이 진짜 잘 어울려요. 뭔가 어떤 요리 먹고 있는 것 같아요. 껍데기 두 개 드릴게요. 장작 껍데기. 껍데기 가지 그걸 잊어버렸네. 어머, 정말 너무 잘 드셨다. 아니, 통돼지 바베큐 되게 뭐야, 이거. 진짜 너무한 거 아닌가요 저거는? 와. 어머. 아우, 맛있겠다. 초벌이 저 상태인데 한 번 저걸 더 구워. 와, 근데 진짜 매콤하다. 근데 되게 그냥 딱 봐도 부드러워 보인다. 우와, 이게 진짜, 이게 뭐야, 이게. 와. 튀겨버리네, 저렇게. 어머, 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 어머. 눌러야지. 그렇지 저걸로 눌러야지. 저 석쇠 같은 걸로 눌러야지. 아우. 나 이것만 먹으러도 갈 것 같아, 진짜. 근데 저것을 위해서 장작 그 기계를 자체 제작하셨대. 그럴 것 같아. 대박이다. 해야지. 세상에. 신났어. 되게 귀엽게 생겼냐. 뭐야, 이거. 와, 다르다. 향이 다르다. 향이 달라, 그렇지. 저건 아예 그렇게 참나무 향이. 소리. ASMR. 보시면 여기가 지방층이 있고 위 아래는 양옆으로는 바삭해요. 근데 씹으면 이 위에 있는 지방층이 사르르 녹아요 일단. 그 다음에 그 지방층과 껍질이 만나면서 껌처럼 아주 와. 여기는 계속 씹고 싶게 만드는 약간 그런 식감. 되게 콜라겐 진짜 바로 씹어 먹는 식감. 나도 그 돼지 껍데기가 이게 두꺼운 게 좋아. 맞아, 나 얇은 거보다는 거는 씹는 맛이 없어. 아니 이게 상대 팀이지만 어쨌든 이 장작 껍데기 가산점 줘야 돼 말아야 돼. 줘야 돼. 어머 이거 해서 되는구나. 줘야 돼. 줘야지. 콩가루는 뭐 기본이죠. 말해 뭐해. 말고.
이거 뭐야? 이게 찌란인데, 게 껍데기를 찌란에 찍어 먹는 거는 처음인 것 같은데요? 찌란. 찌란이 어울리나? 찌란. 왔어. 뭐야? 아 근데 지금 찌란을 찍어 먹었는데 찌란은 냄새 맡을 때는 조금 너무 강했거든요. 근데 오히려 이 비계가 찌란 위예요. 신기하네. 저게 좀 놀라웠어요. 저 너무 좋지. 놀랍습니다. 이거는 고기에 또 한 단계 또 올라간 게 아닌가. 아 오늘도 또 일리하게 생겼네요. 아 미쳐버리겠는데. 어머 웬일이야.